สบายดีพี่น้อง ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้เฮากะมาเลี้ยงงัวคือเก่า ห่างหายไป 3-4 มื้อ เป็นอาทิตย์ เพราะว่าฝนตกเนาะพี่น้องเนาะ มันยาก ช่วงนี้ก็หน้าฝนนะ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ ก็มาสบายดีพ่อแม่พี่น้องป้องปายทุกผู้ทุกคนเนาะ พี่น้องทั้งฝั่งซ้าย ทั้งฝั่งขวา ทั้งต่างประเทศเนาะพี่น้องเนาะ เป็นจั่งใดน้อ เอื้อยอ้ายน้องนุ่ง อยู่สุขสบายหมั่น สบายมั่นคือเก่าบ่น้อ หรือว่าซุมหมู่เจ้าบ่มีมื้อช่วงสบายหรือจั่งใด ขอบใจหลายๆ เด้อ ที่กดไลค์ให้ กดแชร์ให้ อันนี้พี่น้องฝั่งลาวมาเว้านำอยู่คนหนึ่งนะพี่น้อง ไป วันนี้เราก็กินข้างๆ สวน ข้างๆ ทางนิดหน่อย แล้วก็ไปต่อที่เดิม ค่อยๆ เดินไปนะลูกนะ ค่อยเดินไป ช่วงนี้ก็จะกินหญ้าอ่อน มันก็สิขี้แล้วแน่พี่น้อง ขี้ก็มันสิแล้ว สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกกระเทยเลี้ยงงัวเนาะพี่น้อง ก็มาเลี้ยงวัวเหมือนเดิม ต้องไปกินหญ้า ไปกินแคมดงเนาะพี่น้องเนาะ มีงูจงอางนำเนี่ยอยู่ดงเนี่ย เพราะว่าเราเจอแล้ว เรานั่งอยู่ถนนดำสิล่ะพี่น้อง มันเลื้อยมาข้างๆ เลยเนี่ย ตัวผู้เขาเจ้าจับไปปล่อย เสียแต่ตัวแม่ คือว่าจับไปเป็นคู่ ผากคู่เขาเจ้าเนาะพี่น้อง มันเคยไปกินหมด มันก็ย่างไปกินคือเก่า กินสิแล้วพี่น้อง ใบไม้ใบไหล ใบเพก ใบกันของ ใบคอย ตัวน้อยเราก็จะผูกเชือกอย่างนี้ ให้เขาเป็นเชือกนะพี่น้อง จะไปลงเขาเขา บุญเอ้ย มึงลงกินหญ้าเด้อบุญ บุญ บุญ ไว้ บักบุญ ถืกค้อนกูเด้ ไว้เด้อ มึงมันบ่ฟังเด้นะพี่น้อง มันเป็นกำของมันนี่ บุญ ไว้ บ่ไป ลงอ้วยกิน น้ำนั่นเขาออกมากินหล่าเร็ว นี่นะมันออกมาจากป่านี่แหละพี่น้อง งูจงอาง ไป งูจงเห่า ไป บุญ นี่ตัวผู้พระเอกสุดหล่ออยู่ตัวเดียว ไทยใหญ่ก็บอกยาก บอกแม่ตายเลย ไป ดำนี่ ตัวดำเกิดขึ้นมาให้ลูกซอดพี่น้อง ไม่ว่ากินตีนดง เพราะพี่น้องหน้าแล้งก็บ่มีหรอก เราก็นั่งอยู่ตรงนี้ มันเลื้อยมาตรงนี้พี่น้อง เลื้อยข้าม หางอยู่นู่น หัวอยู่นี่ เราก็นั่งอยู่ตรงนี้ ปีที่ผ่านมาเนาะพี่น้อง น่ากลัวที่สุด ก็เลี้ยงเสร็จแล้ว โอ้ย น้องเอ้ย หากินนำดงนำดอน หน้าฝนมันก็จะสบายหน่อย ตรงไหนก็มีเนาะพี่น้องเนาะ ง่วงนอน สาวเลี้ยงงัวก็ได้ โอ้ มันก็สิย่างไปสุดแล้ว มันก็สิย่างกลับมาเนาะพี่น้อง ต้นนั้นมันสิมีต้นหญ้าฤๅษี กินนารีสีม่วง หรือว่าคนไทยเอิ้นว่าต้นโพง หญ้าเพกนี่เขาเอิ้นต้นโคงเด้คนไทยพี่น้อง ต้นโพงพะนะ แดงเอ้ย เลี้ยงวัวเหมือนเดิม อาชีพเลี้ยงวัวก็ต้องเลี้ยงวัวเนาะพี่น้องเนาะ โอ้ย เลี้ยงวัว เป็นจั่งซี้แหละพี่น้องเอ้ย แม่ก็สิฮอยควายมากินหน่อยเบิ่งสูง แม่นแท้ล่ะ ฮอยควายออกมากิน อันนี้ คนเอาขยะมาทิ้ง กินตรงนี้นิดตรงนี้หน่อย ก็จะอิ่มเองใช่ไหมคะ กินตรงนี้น้อย ตรงนั้นน้อย ตื้มมือตื้มเกียร์ไปพี่น้อง เขาไปกินต้นโค้งสุดสวนเพิ่นว่าต้นโพง คนไทยเอิ้นว่าต้นโพงเพิ่นน่ะ คนลาวเอิ้นว่ากินนารีสีม่วง เก็บกินจั่งซี้ เห็นมันกินจั่งซี้อิ่มเด้อพี่น้อง งัวไทย เออ แม่นงัวบราห์มัน เอ้ย บ่แม่นงัวบราห์มัน คือเพิ่นงัวไทย มันอิ่ม กินเอ็มร้อยขวดหนึ่งแล้วล่ะ มันก็คือจั่งหิวนอนบุ ซะบ่กินจักสองขวดให้มันดีดดองๆ เลี้ยงงัวเบิดมื้อมันเนาะ คันมันตั้งใจกินมันก็อิ่มเด้อพี่น้อง กินหม่องนั้นน้อยหม่องนี้น้อย กินยอดต้นดู่ก็กินเด้พี่น้อง คนไทยเรียกต้นประดู่ เป็นไงน้อพี่น้องทางลาว น้ำท่วมบางหม่อง บางแขวง บางเมืองก็น้ำท่วมเนาะพี่น้อง บ่เคยท่วมก็ท่วม มัน เพิ่นว่า 2005 โลกาสิไหวหวั่น เพิ่นว่าจั่งซี้ มันก็เปลี่ยนไปเรื่อยๆ เนาะพี่น้องเนาะ แต่มันก็บ่เข้าไปกินเด้พี่น้อง จั่งว่ามันตื่นอีหยัง มันคือบ่เข้าไปกินบุ ต้นโพงก็สูงท่วมหัว ข้อยไปเลาะ ข้อยก็มาเลาะอยู่พี้แหล้ว มาถ่ายอยู่พี้ล่ะพี่น้อง มันบ่ไปเด้พี่น้อง ในดง มันตื่นจั่งใด มันก็ออกมาคือเก่า นี่มันก็ติดกับถนนดาว บรรยากาศก็ร้อนบ้างแดดบ้าง อารมณ์ดีอยู่ เพราะว่าวันนี้ฝนไม่ตก ฝนไม่ตกได้ 2 วันแล้ว แต่ว่าปกติแล้วงัวก็มักหญ้าเด้ มักนอนน้ำเด้พี่น้อง มักนอนขี้ตม นี่แหละมันเลื้อยออกมาจากนี่นะ เบิ่ง หน้าฝนนะพี่น้อง เขียวปื้อๆ บ่ โห เก็บเห็ดเลย นี่ โอ้ งัวเฮาย่างออกมาแล้วพี่น้อง เห็นบ่ เขาว่าต่อไปนี่ คนกรุงเทพฯ สิหลั่งลงมาซื้อที่ซื้อทาง แถวโคราชแหน่ แถวลพบุรีแหน่ แถวบ้านนอก บุรีรัมย์ ศรีสะเกษ อุบล ว่าไป เพราะว่ามันสิเกิดน้ำท่วมแหน่ แผ่นดินทรุดแหน่ แต่ว่าข้อยอยากเว้าอยู่เด้พี่น้อง สาวออ สาวเลี้ยงงัวหน้าแหมแก้มใหม่นี่ อยากบอกอยู่เลยว่า เอื้อยปายนี่ ทักแม่นเติบเด้พี่น้อง เริ่มแรกก็ว่านางแบบมโนโอเคเอาบ่ ว่าอัน นางว่าอัน นางว่าอิหยังก็ นางติดต่ออันท่านยมพบาลได้แหม พิบาลได้ ว่าแม่นมีแต่อยู่ในหนัง บัดแท้ๆ ไปๆ มาๆ ก็สิแม่นความนะ นางเว้าก็ถืกเบิดเด้ ว่าไฟสิไหม้ ไฟสิมา ไหม้แล้วนี่พี่น้อง 2-3 มื้อ บ่ได้เว้าเติมซ้ำตำบาปเขาเนาะ บ่ได้เว้าเติมหมูเติมเกลือดูถูกเขา มันก็ไหม้อีหลี นั่นพี่น้อง งัวเฮาออกมา ว่าฝน น้ำสิท่วมทางภาคเหนือก็ท่วมอีหลี โคลนสิไหลก็ไหลอีหลี แต่เหลือโตนผู้เพิ่นเฮ็ดเฮือนมาหลายๆ บาท โคลนท่วมจนว่าสุดหลังคา เต็มหลังคา เฮาบ่มีบ้านมีเฮือนน่ะ เฮาก็ยังเสียดาย แต่ว่าอั่น สาวออนี่ก็อยากมีดินจักงานสองงานหรือไร่หนึ่ง แถวๆ กาฬสินธุ์นี่ล่ะพี่น้อง บ่ไปอยู่ไสดอก หรือว่าอยู่แถวร้อยเอ็ด อยู่แถวอุดรนี่ล่ะ อยู่แถวหนองบัวลำภูนี่ล่ะพี่น้อง ผู้ใดมีก็บอกแหน่เด้อว่าเห็นที่ว่างเปล่าอยู่ไสสิไปเช่า มีที่ทำเลเลี้ยงงัวอยู่ไสบ่จั่งซี้นะ พี่น้อง สิไปหาเช่าแล้วก็ไปเลี้ยงอยู่ที่ทำเลเพิ่น นั่นล่ะ เห็นฮูแง่ฮูหยัง แต่กี้เป็นเด็กน้อยก่นเด้พี่น้อง ก่นมาขั่วมาอิหยังกิน เดี๋ยวนี้บ่ก่นแล้วพี่น้องเอ้ย คิดว่ามันสิต้องเป็นคือจั่งสาวออนคิดไว้ เพราะว่าเฮาไปเฮ็ดบ้าน เฮาอยากมีบ้าน เฮาก็ต้องหมั่นสร้างหมั่นแปลงหมั่นเก็บเงินแม่นบ่ ถ้าคนเฮามันอยากมีบ้านมีหยังเนี่ย ต้องฝักใฝ่เรื่องบ้าน แล้วบัดนี้เว้าถึงเรื่องโลกความตาย โลกแห่งกรรมเวรเนาะ เว้าถึงศาสนาพุทธ ถ้าแม่นเฮาไปเฮ็ดอิหยังที่เป็นภัยต่อคนอื่น ทำให้คนอื่นบ่สบายใจเป็นต้นไป เขาเอิ้นว่ากรรมเนาะพี่น้อง วิบากกรรม เพราะนั้นสาวออ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ก็เลยคิดว่า ถ้าเฮาไปเฮ็ดบ้านเขา บุญก็บ่ได้ กุศลที่เฮาได้ก็คือ เฮาบ่สามารถมีบ้านได้ เพราะเฮาไปทำลายของเขา ทำให้เขา ขนาดเขาเนี่ย สองตีนน้อยๆ เนี่ย ข้างหน้านี่ยังขุดลึกได้ส่ำนั้น ซั่วเขาสิขุดได้ ฝนตกเขาก็เอาดินอั้นฮูไว้อยู่อีก เฮายังไปเฮ็ดเขา เฮาไปทำลายเขาเด้พี่น้อง เฮาสิฮู้ได้จั่งใดว่าเขาเสียใจบ่เสียใจ แต่กี้ข้อยเห็นหางนกจั่งซี้ข้อยสิปีนเอาเด้ ตอนน้อยๆ พอใหญ่ขึ้นมาแล้วข้อยอยากมีบ้านเป็นของเจ้าของเอง จั่งว่าล่ะพี่น้องเอ้ย ข้อยก็เลยคิดว่า เห็นฮูแง่ข้อยอยากก่นอยู่ แต่เขาเจ้าว่าเพียงแต่คิดก็บาปเด้ แต่เฮาบ่ก่นแม่นพี่น้อง เฮาย่างหนี เห็นหางนกจ้ะ หางนกเขาจ้ะ ข้อยลืมเทื่อหนึ่ง สะออลืมเทื่อหนึ่ง เห็นเทื่อหนึ่งก็เลยไปจับเบิ่งไข่ แล้วก็วางไว้คืน มื้อหลังมา มันฟักออกเป็นตัว มันคาบลูกหนีเลย นกเขาใหญ่เด้พี่น้อง นกเขาขันกุกกุกกรูกุกนี่ล่ะ ข้อยก็คิดว่ากรรมมันคือสินำสนอง วิบากกรรม อันนี้คือความเชื่อ คนมีศรัทธาในความเชื่อเรื่องกรรมเวรเท่านั้นเนาะพี่น้องเนาะ นั่นเด้พี่น้อง มันย่างออกมาแล้ว มันบ่เข้าไปในป่าลึก หญ้าพงก็บักงาม มันกินจั่งซี้นี่ เห็นบ่นี่ เห็นบ่นี่ มันสิย่างไปกิน มันสิไปไส มันสิไปพู้นล่ะพี่น้อง ติดถนนดำบ่ให้ไป ยังว่ารถหลาย ย้านมันชน เคยมีประวัติมาแล้ว อีขาวๆ จั่งซี้ล่ะพี่น้อง บักใหญ่ส่ำบักโตปูเลย เป็นงัวไทยใหญ่ มันโดนรถชนตาย เหลือแต่ลูกมัน ลูกมันก็ตัวหนึ่ง ใหญ่เป็นบ้าแล้ว เนี่ย มันคือบ่เข้าไปในนี่วะ ข้อยก็งึดอยู่ บุญเอ้ย บ่ไปดอกลูก ไป บ่ไปดอก ไปทางพุ้น ไปทางอื่น อันนี้สุดหล่อพ่อพันธุ์ประจำฝูงไทยใหญ่โบราณ พี่น้อง นี่จั่งซี้มันก็กินได้ใบข่อยจ้ะ ต้นโค้ง บุญไปไสลูก บ่ไป กลับอวยคืน พาลูกพาเต้าอวยคืนแล้ว อวยคืนแล้ว บัดสิซนก็ซนเลยเด้นี่ บ่ได้ฟังฟ้าเด้ โอ้ย พุ้น สั่งว่าเข้าไปในนี่บ่ได้นะ คันเข้าไปในนี่ได้ มึงเอ้ย เดี๋ยวจะต่อละอีพ่อเอ้ย มันสิพากันไปไส มันบ่ตั้งใจกิน ย่างเด้อพี่น้อง สิย่างเด้อ ลงท่งพุ้นล่ะ เบิ่งทรง นั่น มาแล้ว นั่น บ่อยู่คราวเดียวก็ไป ไป ไป คันสิไปนั่นมันบ่เข้าพี่น้อง แสดงว่ามีงู งูอาศัยในนี่ล่ะ ข้อยว่า อยู่กับเงี้ยวไม้ อยู่กับหยังบุ มันบ่เคยเข้าเลยเด้พี่น้อง ตั้งแต่มาเลี้ยงอยู่เนี่ย 4 ปีน่ะ มันบ่เคยเข้าไปถึงพุ้น นอกจากเฮาจูงไป บักเห็บนี่น่ะเนาะ ไปเด้อ มันสิไปก็ไป ไปกินหม่องนั้นหม่องนี้พี่น้อง เดี๋ยวมันก็อิ่ม ไป แต่ว่าหม่องใดเพิ่นหวงเฮาก็บ่ไป ไปนี่ เสียกฮัดคอเบิดคืนพี่น้อง เสียกลูกผูกลูกกับแม่ใส่กัน เป็นหยังคือไปฮัดคอ เพราะว่า ถ้าบ่ผูกมันลงไปกินข้าวเขาแม่พี่น้องเนี่ย ลูกมันดื้อ ดื้อบักกี้ป่องเนี่ย นี่ๆ บักกี้ป่องน้อย มันเป็นไคกี้ ไป อันนี้ก็แม่บักเห็บจับตาพี่น้องเอ้ย หากินอยู่นั่น บักเห็บจับตา มันสิได้เอาออกไง จับตาปิดๆ เอาออกก็เอาออกยากแท้เด้ บักเห็บอยู่กับป่าเนาะ มันช่างว่าไปกัดก็ไปกัดจังซี่เด้อพี่น้อง ไป ไปกัดก็ไปหากัดกับอัน ตากับอีหยังงัวพะนะ เป็นคันแข้วพี่น้องเห็นอะไรเด็ดเปาะใส่ปากเปาะกัดเปาะคือเบิ่งเนี่ย แอะ ข้อยอยากจับออกได้แท้ มันสิออกได้บ่พี่น้องเบิ่ง ตาย ข้าวงามบ่เนาะพี่น้อง ฝั่งซ้ายนี่เนาะ สปป.ลาวนี่เนาะ ทั้งที่บ่มีนาเฮ็ดคือเพิ่นดอกพี่น้อง ที่ก็บ่มีอาศัยเพิ่นอยู่ ทั้งมื้อก็ต้องได้ไปจากเพิ่นเนาะพี่น้องเนาะ เพราะว่างัวเฮามันก็อยากขายขึ้น ก็ขายแหน่อยู่ แต่มันก็เกิดนำเรื่อย ไป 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 กูเห็นบ่ พี่น้องมันยาก มันเคยไป กินน้ำแคมทางแหน่ ใบไม้กัดแค่ละครับ มันกินต้นพงพี่น้อง หญ้าหมู่นี่ บ้านตุ๊กข่อยเอิ้นกินนารีสีม่วงเลย มันบาดแท้เด้พี่น้อง มันบาดแขนคือใบมีดโกนนี่พี่น้องเอ้ย แค่นี้ก่อนเด้อพี่น้องเด้อ คลิปนี้ จบไว้เพียงส่ำนี้ ไป ไป ไปละ สบายดี เทื่อตอนบ่ายเด้ ถ่ายอีก